స్తోత్రము. వెన్నెల్లరి లైవ్ ప్రోగ్రామ్కి మరొకసారి యేసుక్రీస్తు నామమున వందనకించున్నాము. మొట్టమొదటిగా ప్రార్థనతో ప్రార్థన తుంగి పదం అక్కడ సమయతే ప్రార్థనతో అంత సాయం నీరే యవనస్తుల పిల్ల నీరే ప్రార్థనతో సమయతే మహాపరిశుద్ధుడైన మా దేవ మీకు వందనాకు స్తోత్రాకు. ఈ సమయతిని దేవ ప్రత్యేకంగా యవనస్తుడికి నీకైకి సమర్పించడం వినాము. దేవిసటి లోకతే అరిచిదాయకుండా కాపాడ దేవ, లోకత నుంచి ఊరిని ప్రేమిస్తున్న దేవుడు మీరు ప్రభువా. లోకతే అరిచిదాయకుండా ప్రత్యేకంగా వారితోటి మీరు మందవలించడం ప్రార్థిస్తున్నాము. దీవిస్తటి ఆశీర్వదించటి బలపరచటి ప్రతి ఒర్రుని నిమ్మ కాపాడవల ప్రతి ఒర్రుని కూడా రక్షించవలసించడం ప్రార్థిస్తున్నాం. ఈ వెన్నెలారి బెచ్చమందకు ఉడునున్న దేవా, ఈ వెన్నెలారి పోగిరతిని కూడా నిమ్మ దీవించవలసించడం ప్రార్థిస్తున్నాము. యేసయ్య నిమ్మ పరిశుద్ధుడు నీతిమంతుడు సజీవుడు ప్రభువా. నిమ్మ తుంపుత మేలుకి మమ్మ బాత కూడా ఎదుకని స్థిరపరవు. ఈ సమయతినంతా కూడా నీకు ఐక్యం సమర్పించి యేసు పరిశుద్ధ నామంతే ప్రార్థిస్తున్నాము తండ్రి, ఆమేన్. సమయతే పదం పార్కడ కోయ పుస్తకం నుంచి 59వ పాట పార్కడ. మరి కోయ పాటల బుకింగ్ నుంచి 59వ పాట సమయతే పార్కడ పారి మన దేవుడిని స్తుతిస్కడ, దేవుడిని గణపరచకడ. దేవుడు వెచ్చో గొప్పవాడు, పరిశుద్ధుడు, నీతిమంతుడు. పదం పార్కడ కోయ బుక్కి నుంచి 59వ పాట. ఏసుని గొప్ప ప్రేమకి బల్లి నాసి వినని పాట ఇస్తే ఆ పదం పార్కడ. రేరే లయ్యో రేరేలా రేరే లయ్యో రేరేలా రేలా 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 రేరే లయ్యో రేరేలా రేరే లయ్యో రేరేలా రేలా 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 రేలా. యేసుని గొప్ప ప్రేమకి బంది నసినంతా సేవను పరమంతా బతకంతా శిలవ సాక్షిగమంతా లాలా. యేసుని గొప్ప ప్రేమకి బంది నసినంతా సేవను పరమంతా బతకంతా శిలవ సాక్షిగమంతా లాలా. రేరే లయ్యో రేరేలా రేరే లయ్యో రేరేలా రేలా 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 రేరే లయ్యో రేరేలా రేరే లయ్యో రేరేలా రేలా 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 రేలా. నమ్మకంగా మన్నో నాని నమ్తోడో యేసయ్య కడివేల సేవ తుంగక మనాడు నమ్మకంగా నీకి మందక లాలా. రేరే లయ్యో రేరేలా రేరే లయ్యో రేరేలా రేరేలా రేలా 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 రేలా. దేవుడు సేక బతకానంగి లోక సేక డల్లియ పశు బ్రహ్మంద కాడ మనాడు పరలోకం దాయన చేను లాలా.
ತೀರನ್ನ ಸೇವ ಗುರುಮಂತ ಬಕಂತ ವಸಿಲ ಬಾಚಿಗವಂತ ಸಾಲ ತೇರೆ ಲಯ್ಯೋ ರೇಲಾ ತೇರೆ ಲಯ್ಯೋ ರೇಲಾ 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 హల్లెలూయా. దేవుని వందనాలు. మరి వయసు పిల్ల పేకోరు పేకికు అందరూ కూడా సాయం నేరించోరే మరి నన్ను అనుకూడదనా అందరూ కూడా సాయం నేరి మరి ఈ సమయంలో కూడా దేవుని వాక్యము దేవుని మాట మనందరూ కూడా ఆజ్ఞాంచకడ చక్కగా దేవుడు ఈరోజు మనతోటి తిరిగని మాటలు పేసి మన దేవుడిని స్తుతిస్కడ మరి ఈ సమయంలో వెన్నెల్లారి లైవ్ పోగిరాతిని ఓడని ప్రతి ఒర్రో కూడా మరి దీవించబడత ఆశీర్వదింపబడత చాలా చక్కగా మరి వయసుని మరి మాటతే మరి ప్రవర్తనతే వేదు కూడా మరి తప్పిదాయకుండా దేవుడిని వెసుకడికి ప్రార్థనతో కూడరుగా మంద వాళ్ళందరే మరి వయసు పిల్లలకి నన్న మరి కెచ్చనానా దేవుడు కూడా అదే మనతోటే తిరిగినాడు. మరి ద్వితీయోపదేశ కాండత నుంచి మరి ఒరవాక్యం మనడు చదువుకడ ద్వితీయోపదేశ కాండత నుంచి వాక్యం మనడు చదువుకడగా చక్కగా మిందే ఆ మాట తిని మనడు చదువుకడ 6వ అధ్యాయము మరి 5వ వచనము చదువుకడ 6వ అధ్యాయం ద్వితీయోపదేశ కాండము 6వ అధ్యాయము మరి 5వ వచనము చదువుకడ మరి నన్ను చదువునన్ను ఒకసారి మీరు గమనించండి. ఈ లైవ్ ప్రోగ్రాం కూడా ప్రతి ఒక్కరు కూడా యేసుక్రీస్తు నామంతే మరొకసారి వందనకెచ్చనం. మరి చదువునానా, నీ పూర్ణ హృదయంతో నీ పూర్ణ ఆత్మతో నీ పూర్ణ శక్తితోను నీ దేవుడైన యెహోవాను ప్రేమించవలెను. ఓకే, దేవుడిని ప్రేమించవలెందన్న మాట తిని మన ఓడనాడు. ఇక ఓడనస్కే దేవుడిని ప్రేమించవల, బేల ప్రేమించవల దేవుడిని, బేల ఆరాధించవల దేవుడిని, బేల స్తుతించవల దేవుడిని. పూర్ణ హృదయంతో పూర్ణ శక్తితో నీ దేవుడైన యెహోవాను ప్రేమించవలెను. పూర్ణ హృదయంతో కూడా మరి ఇక 3 విషయం అడుగుడనాడా ఆ లాస్ట్ని కొడతాం. ఆ లాస్ట్ని 6వ వచనం దగ్గర కొడితే ప్రేమించవలలే దేవుడిని. మొదటిగా దేవుడు మనల్ని ప్రేమిస్తాడు, దేవుడు మనల్ని ప్రేమించి ఓని ప్రాణతినిస్తాడు. అందుకనే దేవుడిని మనల్ని ప్రేమించవల. చిన్న మరి ఈరోజు కూడా కెత్తని మరి నన్న విషయం మనడు దేవుడు మనల్ని ప్రేమిస్తూ మనడు దేవుడిని ప్రేమించవలెదన్న మాట నోడనాడు. దేవుడు మనల్ని భార్య ప్రేమించవల, భార్య మనని మనపురవు అని కచ్చ ప్రేమ. దేవుడు మనపుర భార్య అచ్చ ప్రేమతో పిస్తున్న ఎత్తుకు మనడు ఓని పిల్ల ఆసిమినాడు, ఓని తీస్తే మనడు మందవాల. అందుకనే దేవుడు మాటకెచ్చను. మరి 3వ అధ్యాయతే యోహాను సువార్త 3వ అధ్యాయతే మరి ఒక మాట నేను చదివితాను. యోహాను సువార్త 3వ అధ్యాయము అగ్గ చక్కటి మాట మిందే. యోహాను సువార్త 3వ అధ్యాయము మరి 16వ వచనం ఓడకడు అగ్గ బాత విషయం కెచ్చనుడో ఒకసారి మనడు గమనించుకో. మనడు భారీ దేవుడు మనల్ని ప్రేమిస్తున్నాడు అగ్గ మనకి చక్కటి మాట మంతే ఉడకడు. మరి 3వ అధ్యాయము 16వ వచనం, దేవుడు ఈ లోకతే మందని ಮನುಷ್ಯರಿಗೆ ಬೆಚ್ಚೋ ಪ್ರೇಮಿಸನು ಅತ್ಕಡೆ ಓನಿ ಒರಂಡೆ ಮರಿನಿ ಮನಕ್ಕೆ ಇತ್ತೋ ಬೇನೋ ಅತ್ಕು ಓನಿ ಕೊರ್ರ ನಮಕಂ ತಾಸಿತೊಂಡು ಓಡು ಪಾಡಾಸಿ ದಾಯಕೊಂಡ ಬೆಸ್ಕೆಟ್కి బతికి మనతో. హల్లెలూయా. కూడటి బేనుడత్కు మరి దేవుడు మన పొర్ర బెచ్చో ప్రేమ తాస్తాడు. బేనోత్ ఓని ప్రేమించి మంతోడు వాడు బెస్కెట్కి బతికి మనతో అయిందన్న మాట మనోడన్నాడు. మరి ప్రియా మరి యవనస్తులు పేకికి ప్యాకోరికి నన్ను కెత్తనది బాప దిద్దుకు దేవుడిని నీ ప్రేమిస్తూ నీ పొరవోనికి ప్రేమ మిందే, నీ పొరవోనికి ఇష్టం మిందే. అందుకనే దేవుడిని నిమ్మ ప్రేమిస్తవల. మరి దేవుడిని మొదటిగా నిమ్మ ప్రేమిస్తూ నీ పక్కతోనే ప్రేమిస్తే దేవుడిని నిమ్మ మొదటిగా నిమ్మ తెలుసుకుని మరి నమ్ముకుంటూ మరి పక్కతోని కూడా నిమ్మ ప్రేమించగలిగి తిని. అందుకనే దేవుడికి వచ్చను కదా, దేవుడి లోకతే మందని మనుషులకి బెచ్చో ప్రేమిస్తుండలే. మనడికి ఇష్టం
మనడిత్కు వనికి ಬೆಚ್ಚೋ అభిమానం భారత్కు మనందరిని కూడా ఖరీదు బట్టి ఒని రక్తతోటి మన నాశీవిను ఆ దేవుడిని మనడు స్తుతించవల, ఆ దేవుడిని మనడు మహిమపరచవల. ఆ దేవుడికి ಹೆಚ್ಚನೋ యేసయ్యకి ಹೆಚ್ಚನೋ ಅವರ మాట తిని దేవుడు ఈ లోకతిని ప్రేమిస్తుంది అయికుంటే లోకత మందన మనుషులకి మనని పాపత మందన మనని పాಪ ಬ್ರತಿಕಿನ ಮಂದನ మనని పాపతే బిస్కెట్కి కష్టతే ఇబ్బంది మందన మనని మరి ప్రేమిస్తూ ఆ దేవుడు అచ్చ ప్రేమ మీద వనికి, అచ్చ నిజాయితీ మీద వనికి, అచ్చ అభిమానం మీద వనికి. అందుకని లాజరితోటి కూడా ఒక మాటకెచ్చను, లాజరుడు ఇల్లత్తపయ్య మరి మార్తకెచ్చను కదా, నీ శిష్యుడు నిమ్మ వెచ్చో ప్రేమిస్తని శిష్యుడు మరి నుల్యాతో బ్యాలతో కడ మరి బ్యాల ఓని ఇద్దరు మందనస్కే మరి ఊడటి దేవుడు ప్రేమిస్తున్నాం మనని మన పొరం వచ్చో ప్రేమ మీదే ఉనికి. అందుకనే దేవుడిని ప్రేమిస్తవలమన్నాడు, దేవుడిని ఆరాధిస్తవలమన్నాడు. అందుకనే మరి ద్వితీయోపదేశకాండకి వచ్చును దేవుడు మనల్ని ప్రేమిస్తున్నా కదా, మనడు బ్యాతతో కడెత్తుకు నీ పూర్ణ హృదయంతో, నీ పూర్ణ ఆత్మతో, నీ పూర్ణ శక్తితో నీ దేవుడైన యెహోవాను ప్రేమించాలి. ఈ మూడు విషయాలు కూడా మన జీవితానికి కావాలమ్మా, కావాలి చిన్నలోరే, కావాలి చెల్లెకి నీరే. ఈరోజు నిమ్మ నన్న దేవుని వాక్యము మన జీవితത്തെ మతుకు మన దేవుడిని ప్రేమిస్తాడు. దేవుని వాక్యము మన హృదయ మతుకు మన పాపతిని దేవుడు తీసి వాడితో మనల్ని ప్రేమిస్తాడు. దేవుని వాక్యము గనక నాకు మతుకు ఆ పాప దాయకుండా నాని దేవుడు ప్రేమిసి కాపాడితోడు. కొన్ని వచనక్కి మీకు నన్ను తోపిసి వాళ్ళని జరే ఆశపరసరమినాను. మరి దేవుడు బాతికెచ్చనగా దేవుడి లోకతే మందని మనుషులకి ಬೆಚ್ಚೋ ಪ್ರೇಮಿಸನು ಅಕ್ಕಡೆ ಒನಿ ಒರಡೆ ಮರಿನಿ మనకిత్తో ఒని మర్రిని మనకిత్తో ఆ యెహోవా దేవుడు ఒని మర్రిని మనకిత్తో ఒని మర్రి ఈ లోకత వాసి బాధతో తైతుకు మనసేక నెత్తురు కాల్చుతాడు, మనసేక రక్షణ ఇస్తాడు, మనసేక గొప్ప ప్రాణతిని బలిగా అర్పించుకుంటాడు. అచ్చో ప్రేమ మందనుండు మనడికి అచ్చో అభిమానం, మనడికి అచ్చో నిజాయితీగా మందవలిందని ఆ ప్రేమ తిని, దేవుడి ప్రేమ తిని, ఆ యేసయ్య ప్రేమ తిని మనకిస్తాడు. అందుకని ప్రియ సహోదరి సహోదరుడా, ఈరోజు నిమ్మ ఈ లైవ్ ప్రోగ్రామ్ కూడా నిమ్మ దేవుడి నిజంగా నాని ప్రేమిస్తూ ఎత్తుకు ఓని నిమ్మ నమ్మితి దేవుడి నిజంగా నాని ప్రేమిస్తూ ఎత్తుకు నన్ను రక్షించబర్తాను దేవుడిని నమ్ముకుందరే. నీ ఆలోచన అంతా కూడా, నీ తలపుకంతా కూడా దేవుటగా వాసి తలప దేవా నిమ్మ నాక ఇచ్చో ప్రేమిస్తేనే, ఇచ్చో ప్రాణం మాడుతూనే ఇందులో ఒకసారి నిమ్మ మరి ఈ ప్రోగ్రతి కూడా నీ నిమ్మ ఒకసారి ప్రార్థనగా దేవా నన్ను ప్రేమిస్తుంది కదా, నన్ను నీకు బాధ ఈతనయ్యా, నా శాఖ ప్రేమిసి నా ప్రాణం మాడుతుంది కదా ఎస్సయ్యా, నన్ను నీకు బాధ ఈతనయ్యా ఇంజరే ఒకసారి నిమ్మ గుర్తుబాట. అసలు దేవుడు నీకు మంచి ఆశీర్వదిస్తూ నేను మంచి మేల్కితో దేవుడు నేను మరి నీ జీవితకాలం అంతా దేవుడు నీకు మంచి ఆత్మీయ జీవితాన్ని దేవుడు ఈతో నీకు అలాంటి అవకాశం నిమ్మ పోదెంగొద్దు, అలాంటి అవకాశం నిమ్మ ఈసి వాటొద్దు. అందుకని ఏసయ్యనగ వాసి ఆ ఏసయ్యన కాల్కినగ నీ మారుము అసకే ఆ ఏసయ్యాలు నేను బెచ్చో కాపాడుతోడు, బెచ్చో నేను మరి ఈరోజు ఉడనిస్కే నాని వేణో ప్రేమిష్టమిలో నాని వేణు కూడా నాని దగ్గర తీసటమిలో ఊడి తినిమ మన సొంత అన్నలోరు సొంత అక్కలోరు కూడా మనని ప్రేమిష్టమిలోరు. కానీ ఏసయ్య నాని ప్రేమిస్తున్నాను, నన్ను ఏసయ్యకు బార అవుతాను, మరి నన్ను మరినిగా అవుతానా మా ఇటుగా నన్ను మినది కూడా మనల్ని గమనించవలయ్యా. ఈరోజు ఊడనిస్కే మన బేలా మినడిందనది కూడా ఏసయ్యలుగా ఒక మాటకి వచ్చిన ఓడక్కడ యెహోషువ గ్రంథతే ఒకసారి మనడు యెహోషువ గ్రంథతిని చదువుకు అగ్గ మనకి యెహోషువతే 22వ అధ్యాయతే 22వ అధ్యాయం యెహోషువ 22వ అధ్యాయము అగ్గొర మాట నన్ను మీకు చదివి చూపిస్తాను. యెహోషువ గ్రంథము 22వ అధ్యాయము 18వ వచనము స్పష్టంగా అగ్గొర మాటకెచ్చను. అగ్గ యెహోషువ 22వ అధ్యాయం 22వ అధ్యాయం 5వ వచనము నేను కూడా చదువునాను క్యాందటి ఒకసారి. అయితే మీ పూర్ణ హృదయముతోనూ మీ పూర్ణ ఆత్మతోనూ మీ దేవుడైన యెహోవాను ప్రేమించుచు ఆయన మార్గములన్నిటిలో నడుచుకొనుచు ఆయన ఆజ్ఞలను గైకొనుచు
ఆయనను హత్తుకొని ఆయనను సేవించుచు యెహోవా సేవకుడైన మోసే మీకు ఆజ్ఞాపించిన ధర్మమును ధర్మశాస్త్రమును అనుసరించి నడుచుకొనుడి. హల్లెలూయా. ఎస్, నేను హత్తుకుండవల చిన్న ఉదాహరణకి అయితేనన్న మరి చిన్న పిల్ల ఒకసారి మరి పరీక్ష అయితే లేకపోతే బతన రాసిన సమయతే బతన లేకపోతే దాటి మీద మిస్టేక్ అతుకు ఓరు గమ్ము బట్టి అంటిస్తారు పేపర్ తిని. ఆ గమ్ము బట్టి అంటిస్తే మరి దానిని మళ్ళా తీసవలితుకు మన వల్ల అయ్యో తీసాలడు దానిని మళ్ళీ బ్యాతుంగుతాడు. వేళ మంచిగా తీసవలితుకుని బెగ్గ ఓసోట ఇంగిది. దేవుడి ప్రేమ అంతకంటే గొప్ప, దేవుడి ప్రేమ అంతకంటే విలువైనది. మనల్ని ప్రేమిస్తాం, ప్రాణం వాడుతాం. అపోస్తలుడైన పౌలు కెచ్చున కదా మరి బీపీ పత్రికతే 2వ అధ్యాయం 21వ వచనతే నా మట్టుకైతే బ్రతుకుట క్రీస్తే సావైనా లాభమే. ఎస్, హల్లెలూయా. దేవుడిని ప్రేమిస్తున్న మన పిల్ల ఒకసారి గుర్తుంటుంగ మన అపోస్తలుడైన పౌలు కెచ్చును నా మట్టుకైతే బ్రతుకుట క్రీస్తే సావైన లాభమే. ఓడు వెచ్చో ప్రేమిస్తున్న దేవుడిని నాశంక దేవుడు సిలువత్పర ప్రాణ వాడుతూ నాని ప్రేమించి నా కొరకు రక్షణ ఇత్తు కదా. ఆ దేవుడిని నన్ను ప్రేమిస్తవలా, ఆ దేవుడిని నన్ను ఆరాధిస్తవలా. నా జీవితకాలం అంతా కూడా పాపతే నన్ను దూరంగా మంతరిందని మాట తిని అపోస్తలుడైన పౌలు కెచ్చును. యెహోషువ మరి గ్రంథత కూడా 22వ అధ్యాయం 5వ వచనం కూడా నన్ను కెత్తన మాట బాత దిత్తుకు అయితే మీ పూర్ణ హృదయముతో పూర్ణ ఆత్మతో మీ దేవుడైన యెహోవాను ప్రేమించాలా. ఆ ప్రేమ చాలా విలువైనదండి. ఆ ప్రేమ చాలా అమూల్యమైనదండి. ఆ ప్రేమతే నిజాయితీ మీదండి. ఆ ప్రేమ అయితే మరి బెచ్చో నమ్మకం మీదే. అలాంటి ప్రేమ యేసయ్య ప్రేమ, అలాంటి ప్రేమ యేసయ్య కృపతోటి నిండి మీదే. అందుకనే మరి యవనస్తులకు మందని మరి చెల్లెసుకు మరి తమ్మలోరు మరి వయసు తమినిరి వయసు కాల తమినిరి పాపతే అర్థకుండా మందవలితుకు మొదటిగా యేసు ప్రభు వేలాత్కు మేము ప్రేమిస్తున్నాడు. నిమ్మ కూడా యేసు ప్రభుని ప్రేమిస్తా, యేసు ప్రభుని ప్రేమిస్తవాలా. ఆ యేసు ప్రభు సాక్షిగా నిమ్మ నిలుపుతావాలా. ఎస్, మొదటిగా యేసు ప్రభు నిన్ను ప్రేమిస్తూ నిమ్మ యేసు ప్రభుని పొరో యేసు ప్రభు నిమ్మ ప్రేమిస్తా. రెండోదిగా యేసు ప్రభుని సాక్షిగా మంద. మూడోదిగా యేసు ప్రభు నిన్ను రక్షిస్తూ నీ విలువత రక్తం కార్చి నిమ్మ కూడా రక్షించబడుతుంది. న్యాడు కూడా నిమ్మ రక్షణలో మిలిని అది నిమ్మ గమనించవాలా. అందుకనే యేసు ప్రభు ప్రేమిస్తాడు, నిమ్మ కూడా ప్రేమించవాలా. మరి మార్క్స్ వార్త నుంచి ఒక మాట ఉడకాడు. మార్క్స్ వార్త నుంచి మార్క్స్ వార్త 12వ అధ్యాయము మార్క్స్ వార్త 12వ అధ్యాయము ఒక మాట అక్కడ చక్కటి మాట మీదే. మార్క్స్ వార్త 12వ అధ్యాయము మన తీసి చదివితాను. మార్క్స్ వార్త 12వ అధ్యాయము భాషతే చాలా చక్కగా మీదే. మార్క్స్ వార్త 12వ అధ్యాయము 30వ వచనతే మన ఓడక్కడ మరి వేల మీద అగే ముఖ్యమత్త ఆజ్ఞ 12వ అధ్యాయం 30వ వచనం. ముఖ్యమత్త ఆజ్ఞ ನಿಮ್ಮ నీ పెబు అత్త దేవుటిని నీ నిండు హృదయతోటే నీ నిండు ఆత్మతోటే నీ నిండు మనసుతోటే నీ నిండు శక్తితోటే ఓనిని ప్రేమిస్తవాలే. ఎస్, మనడు ఇలా ప్రేమిస్తున్నాడు. ఇల్లే ఒకసారి గుర్తు తగ్గుతాం. మనల్ని ప్రేమిస్త దేవుడు గొప్పవాడు, మనల్ని ప్రేమిస్త దేవుడు నిజాయితీ మదనుడు, మనల్ని ప్రేమిస్త దేవుడు చాలా దయగలవాడు. అందుకనే నిమ్మ ఓనికి వెచ్చ ప్రేమ తిని చూపిస్తానని. రెండోదిగా నీ పక్కతో నిమ్మ వేళ ప్రేమిస్తానని. నీ పక్కతోని పొర్రో క్రీస్తవ ప్రేమ మీదే. నీ పక్కతోని పొర్రో క్రీస్తవ ప్రేమ తిని చూపిస్తానని. ఒకసారి అనుకుంటాడు కదా ఆ పిల్ల ఆ యవనస్తులకు ఒకసారి ఊడరు మాత్రం నడిచి గమ్ము ఓడతాడు. ఉదాహరణకి ఎత్తాను మీకు ఒక చిన్న గమ్ము. ఆ గమ్ము తింతొచ్చి పేపర్ తంటేసి దానిని మళ్ళీ ఈక వలితుకు దానిని మళ్ళీ తీసవలితుకు కుదరు బారితుకు అది అంటి అతికి అత్తి ఇంక అది వర్ర ఇంకా అదొద్దు. ఇంకా ఆ పేపర్ అంతా అదంతా మొత్తం ఈంగిదైతే ఇంకా దాని యొక్క గమ్ము యొక్క సారాంశం లేకపోతే గమ్ము యొక్క విషయం ఓడలస్కే ఆ గమ్ము దానికి క్వాలిటీ, దాని యొక్క సారాంశం, దాని యొక్క వ్యాలిటీ దానికి వెచ్చో మింద ఒకటి ఈంగి కంటే అయితే కొని మళ్ళీ దానిని మళ్ళీ మంచిగా తీసడానికి కదు వర్రో
అంతకంటే గొప్ప ప్రేమ తిని దేవుడు జ్ఞానం నీకు నాకు తోచినను. హల్లెలూయా. మరి ఈరోజు ఎంతవరకు అతుకుని దేవుడిని ప్రేమిస్తుంది. నిత్యోపదేశకాలతో పూర్ణ హృదయంతో, పూర్ణ శక్తితో, పూర్ణ బలంతో నీ దేవుడని యెహోవాను నీవు ప్రేమించాలా? ప్రేమించవలా? నా వరకు నన్ను ప్రేమిష్టమై మొదటిగా దేవుడిని ప్రేమిస్తాను. రెండోదిగా నీ తల్లిదండ్రులను కూడా నిమ్మ గౌరవించవాలి. నీ తల్లి తప్పిని కూడా నిమ్మ సన్మానించవాలి. అది నిర్గమకాండతే 20 అధ్యాయం నీ తల్లిని నీ తండ్రిని నువ్వు దీర్ఘాయుష్మంతుడు అగునట్లు నీ తల్లిని నీ తండ్రిని నువ్వు సన్మానించు. నీ దేశ తిరుమనస్కే నీ మొదటిగా నీ దేవుడిని నిమ్మ ప్రేమించవల్ల. రెండోదిగా నీ తల్లులు తప్పెరుకుని ప్రేమించవల్ల. మూడోదిగా నీ పొరుగు వారంటే నీ స్నేహితులు కూడా నిమ్మ ప్రేమిస్తున్నట్టు వల్ల. వేని ప్రేమతో వాళ్ళు శారీరకమైన ప్రేమయో దేవుడిని ప్రేమిస్తూ ఆ ప్రేమతో నిమ్మ తోపిస్తా దేవుడు అసకే దేవుడు నేను చాలా ముఖ్యంగా ఆశీర్వదిస్తాడు, దీవిస్తాడు. నిమ్మ ఇంకా పాపత్ కానీ అందుకనే మరి ఈ కీర్తనకారుడు చక్కగా 142 అయితే దుప్పి నీటి వాగుల కొరకు ఆశపడుతున్న దేవా నా ప్రాణము నీ కొరకు ఆశపడుచున్నది. అలా ఆశపడతవాళ్ళు నీ ప్రాణం కూడా నిమ్మ బ్రతిమత్త చేపు కూడా నిమ్మ నిజాయితీగా మందవాళ్ళు, నిజాయితీగా దేవుడిని ప్రేమించవాళ్ళు. అస్కే నీకు మందని చదివిని కానీ దేవుడు నిన్ను దీవిస్తావు, చదివిని కానీ మంచి మార్పు దేవుడు నీకు ఇస్తాడు. మరి సమాజం కూడా మంచివానిగా నిమ్మ అనిపించుకుంటేని అలా నీ జీవితాన్ని దేవుడు తయారు తను దొరికెచ్చను. అందుకనిగా నీ ప్రభు అంత దేవుడిని నీ నిండు హృదయంతోటే, నీ నిండు ఆత్మతోటే, నీ నిండు మనసుతోటే, నీ నిండు శక్తితోటే ఓరిని ప్రేమిస్తవాలే. ఇందనదే ముఖ్యమత్త ఆజ్ఞೆ. దీనికి సమానంగా మందని రెండవ ఆజ్ఞೆ బాతదితుకు నేను నిమ్మ ప్రేమిస్తాడు వేరే వాణి కూడా ప్రేమిస్తవాలే. ఇందనదే వీటన్నిటికన్నా పెద్ద ఆజ్ఞೆ. వేరే బాతిల్లే ఇంజొరే కెప్పు వేరే వాడిని కూడా ప్రేమిస్తాను. ఎస్ దేవుడు నిన్ను ప్రేమిస్తూ నిమ్మ కూడా వేరే వాడిని ప్రేమిస్తా. ఆ ప్రేమ బ్యాత దితుకు దేవుడు నాని రక్షిస్తూ, దేవుడు నా శాంక ప్రాణమిస్తూ, దేవుడు నా శాంక సిలవత్ పొరో రక్తం కాస్తూ అదే నా పొరో తొలపిస్తా దేవుడు ప్రేమ. అదే నాకు విలువత్తదు ఇంచొర నిమ్మ నీ పక్కతో కూడా నిమ్మ ప్రేమిస్తావలే. అస్కే దేవుడు నిమ్మ దాయిన అరిది కూడా దేవుడు నీకు మంతోడు. అందుకనే దేవా ఈరోజు మొదటిగా నన్ను యవనస్తుడంతా ప్రతి వరం కితన బాధకు దేవుడు నిన్ను ప్రేమిస్తూ నిమ్మ కూడా వరంలో ప్రేమిస్తున్నాడు. ఆ దేవుడు నిన్ను దీవిస్తూ, ఆ దేవుడు నీని కాపాడుతూ, ఆ దేవుడు నీని వెచ్చో మరి ప్రేమిస్తూ 31వ వచనం చూడన్నాడు కదా. దీనికి సమానంగా మందని రెండవ ఆజ్ఞే బాతదితుకు నేను నిమ్మ ప్రేమిస్తాడు వేరే వాడిని కూడా ప్రేమిస్తవలే. ఇందనద్దే వీటికన్నిటికన్నా పెద్ద ఆజ్ఞೆ. వేరే బాత ఇల్లే ఇంజొరే కెప్తాం. ఆ దేవుడిని నమ్ముతా మనడు, ఆ దేవుడిని తెలుసుకుంటాం మనడు. పిల్లనిరే ఈరోజు నన్న దేవుడి గురించి కెత్తన దేవుడి వాక్యం కెత్తన బాధ దితుకు మీరు యవనస్తులుగా మందనస్కే మొదటిగా దేవుడిని ప్రేమించండి. రెండోదిగా నీ తల్లులు తప్పరికి ప్రేమించండి. మూడోదిగా ఈ స్నేహితుడు మీరు కదా ఓరిని క్రీస్తవ ప్రేమ బేలంటదో మీరు కెత్తవరికి. ఎస్ అస్కే దేవుడు నీ ఆరోగ్య విషయం కానీ, నీ చదువు విషయం కానీ, నిమ్మ నడకదు కానీ దేని దాటి కూడా నిమ్మ పాప తరిస్తే దేవుడు నేను కాపాడుతాడు. అందుకని దేవుడికి వచ్చిన కదా దేవుడు ఈ లోకతిని ప్రేమిస్తూ, ఈ లోకత మందని మనుషులకి వెచ్చో ప్రేమిస్తున్నాడు. అలా ప్రేమిస్తే దేవుడు గొప్పవాడయ్యో, అలా ప్రేమిస్తే దేవుడు నిజమన్నాడయ్యో, అలా ప్రేమిస్తే దేవుడు నా కోసం ప్రాణం వాడుతున్నాయో. ఇందులో తప్పవాలి ఎవరి ప్రాంతం మీద ఎవరినైతే నిమ్మ పాప తరిస్తా ఇప్పుడు మందవాళ్ళకి దేవుడు నిన్ను ప్రేమిస్తాడు. పాప లోకత మినిని కదా పాప తరిసిదైతే మొన్నించుకొచ్చే దేవుడు నేను రక్షిస్తాడు. పాపతో మినిని కదా పాపతో నుంచి అయ్యా మళ్ళా శోధం తరిసిదైతే కదా ఎంచుకొచ్చే ఆ విశ్వాసం మీద నన్ను నీకు ఇస్తాడు. విశ్వాసం వేరుడకు దేవుడు ప్రకాశితుడోడు రక్షించబడతాడు. మరి క్షమితే చేస్తా ఈ లైవ్ ఫోటోలకు కూడా ప్రతి వరం కూడా కెత్తన బాధ్యతకు దేవుడిని నిమ్మ ప్రేమిస్తా. దేవుడు నిన్ను ప్రేమిస్తూ దేవుడిని నిమ్మ ప్రేమిస్తా.
రెండోదిగా నీ తల్లు తప్పరికి నీ ప్రేమిస్తా. మూడోదిగా నీ స్నేహితుడికి ನಿಮ್ಮ ಪ್ರೇಮಿಸ್ತಾ. నీ ಸ್ನೇಹಿತರಿಗೆ ಸೇಕ ನಿಮ್ಮ ಪ್ರಾರ್ಥನೆ ತುಂಗ ಇಸ್ಕೆ ನಿಮ್ಮ నడతని నడక ఊడని చూపు మరి తిరియని మాట దేవుడు అన్నిట్లో నేను కాపాడుతాడు, నేను దీవిస్తాడు, ఆశీర్దిస్తాడు. భూమి పొర నీకంటే గొప్పవాడు ఇంకా బేనో మన్నో దేవుడి తర్వాత నిన్నే గొప్పవాడు. దేవుడు నీనికి నీ పొర కైవాడి మత్తు చెప్పు వేని శోధన కూడా నీ యొక్క బాధకుండా దేవుడు నీని కాపాడుతాడు. మరి సమతే చిన్న ప్రార్థనతో ఇక్కడ అందరూ కూడా కడుకు ముచ్చట ప్రార్థనతో ఇక్కడ మహాపరిశుద్ధులైన మా దేవ నీకు వందనాలయ్యా. ఈరోజు ద్వితీయోపదేశ కాండత నుంచి అయ్యా దేవుడు నిన్ను ప్రేమిస్తూ నిమ్మ కూడా నీ స్నేహితుడికి నిన్ను ప్రేమిస్తా, నీ ఇరుగు పొరుగు వాని నిమ్మ ప్రేమిస్తా, ನಿಮ್ಮ ಕ್ರೈಸ್ತವನಿಗ ಮಿನಿನಿ ನಿಮ್ಮ ಕ್ರಿಸ್ತವ ಇಂದ ನೀ ಸಾಕ್ಷಿಗೆ ನಿಲಬರಿಸಿ ಮಿನಿನಿ ಕ್ರಿಸ್ತವ ರಕ್ಷಣತೆ ನಿಮ್ಮ ಮಿನಿನಿ కదా ನಿಮ್ಮ ಪ್ರೇಮಿಷ್ಟವನ್ನು మొదటిగా దేవుడిని ప్రేమిస్తా, రెండోదిగా నేను నిమ్మ ప్రేమిస్తాడు అయ్యా పక్కతోని కూడా ప్రేమిస్తా. ఓనికి బాగా అవసరమైనకు అవసరత నిమ్మ తీర్చనాటు దేవా నాకు సాహిత్యం ఎదురు ప్రార్థన కదా మహిమగల యేసయ్యా నీకు వందనాకు, పరిశుద్ధుడా నీకు వందనాకు. ఈరోజు ఇవెన్నెల్లరి లైఫ్ ಹೋಗ್ರತೂಡని ప్రతి ఒక్కరు యవనస్తుడి నిమ్మ దీవిస్తదేవా, యవన ప్రాయత్తమందున నిన్ను కాపాడదేవా, లోక దర్శిదాయకుండా వారిని రక్షించదేవా. ఓరి శాఖ ప్రాణం ఇస్తుంది దేవా, ఆ ప్రాణం విలువద్దయ్యా, ఆ ప్రాణము ప్రేమతోటి మా వాడుకుని ప్రభు నీకు వందనాకు. ఈరోజు కూడా అలాంటి ప్రేమ భేదం కూడా ఈ లోకత్తిల్ల దేవా, అలాంటి ప్రేమ భేదం కూడా ఈ లోకత ఇల్లయ్యా. నీ వర్ణంకే మీద అచ్చ ప్రేమ, ఆ ప్రేమ తిని మా పిల్లంకి నీ మైతంకు చాలా వందనాకు దేవా. ఇలాంటి ప్రేమ తిని పేసి మమ్మల్ని బెస్కెడికి నేను స్తుతించవాల, బెస్కెడికి నేను ఆరాధించవాల, బెస్కెడికి గణపరచవాల దేవా. నేను 3 విషయం మా 3 విన్నాం దేవా. అయ్యా మా ఇరుగు పొరుగు వారిని ప్రేమించవాల, రెండోదిగా తండ్రి ఓరికి బాధ అంశమేనకో అంశరత కూడా మేము తీర్చనాటు నిమ్మే సాయంత్రం వెతికించి ఈవెన్నెల్లరి లైఫ్ పోగి అంతా కూడా నీకు సమర్పించి నిమ్మే దీవిసి ఆశ్రదించి బలపరిస్థితి నిచ్చికించి మహిమగల యేసు పరిశుద్ధ నామంతే ప్రార్థనతో నామ తండ్రి ఆమేన్.